여러분 아직도 딸꾹질로 고생하고 계신가요? 이 세 가지 방법을 시도해보세요. 포처싱. 첫 번째, 딥브리싱. 깊은 숨쉬기는 딸꾹질을 멈추는 데 도움을 줍니다. 코로 천천히 숨을 들이마신 후 잠시 숨을 참은 다음 입으로 천천히 숨을 내쉬어보세요. 두 번째, 물 천천히 마시기. 딸꾹질은 식도화배를 연결하는 근육인 식도화부 발약근이 비정상적으로 수축할 때 발생하는 현상입니다. 이때 물을 천천히 마시면 물이 목과 식도를 적시면서 근육을 이완시켜주고 딸꾹질을 진정시켜줍니다. 세 번째, 레몬 먹기. 레몬을 하거나 신맛이 나는 음식을 먹는 것도 효과적입니다. 이런 강한 맛은 우리 몸에 자극을 주어 딸꾹질을 멈추는 데 도움이 됩니다.